그런데 COPD가 산재로 승인된 뒤 약 한 달 뒤쯤인데요, 근로자 A씨는 폐암을 진단받게 됩니다. 그래서 결국 폐암이 악화되어 폐렴으로 인한 사망에 이르게 됩니다. 이분 같은 경우는 산재로 승인받은 상병은 COPD죠. 근데 COPD가 사망의 원인이 아닙니다. 그리고 아직 산재로 인정받을지 불투명한 폐암으로 사망하시게 되었습니다. 같은 폐질환이니까 당연히 유족보상금이 나올까요? 그렇지 않습니다. 사망의 원인은 폐암이기 때문에 이 폐암이 과거에 근무로 인해서 왔다는 것을 새로 입증을 해야 되고, 폐암으로 사망하였다는 점 또한 입증을 해야 됩니다.